그러니까 지 간식인 줄 알고. 너무 귀여워요. 고마워. 얘네 간식을 좋아하구나. 학원 갔다 왔어? 그래. 아니, 아동센터 갔다 왔어. 너무 너무 귀여워요. 고마워. 왜 나만 쳐줘보지? 공부. 네 옷에 개 있어서 그런가 보다. 그러니까 지 간식인 줄 알고. 너무 귀여워요. 고마워. 얘네 간식을 좋아하구나. 학원 갔다 왔어? 그래. 아니, 아동센터 갔다 왔어. 너무 너무 귀여워요. 고마워. 왜 나만 쳐줘보지? 공부. 네 옷에 개 있어서 그런가 보다.